여기는 삼천포 밤바다입니다, 여러분. 너무 멋있죠? 여기가요. 자, 보세요. 너무 아름답죠? 여기가 기둥에 반짝이는 곳이 케이블카 타는 곳이에요. 내일 케이블카 타고 용궁을 지나갈 예정입니다. 물소리가 잔잔잔 들리죠, 여러분? 너무 좋아요. 저기 옆에 케이블카 도착하는 곳이 기도 밤에 야간에 삼천포 대교 밤바다가 멋있다. 여러분, 내일 케이블카 타면서 또 동영상 올리겠습니다. 빠이.